กมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาถึงช่วงที่สองของรายการสัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง มาปะกั๋นช่วงที่สองของรายการนี้ โดยมีอาตมาภาพสามเณรรัก ปัญโญนันท์ วันนี้ก็มานั่งอู้นั่งจ๋าแตนต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญเนาะ วันนี้ก็อาตมาภาพก็มาตกเอาแตนเปิ้น สุขภาพร่างกายก็ยังบ่เข้าตี้เข้าตางเน่อ ศรัทธาญาติโยม ถ้ามันบ่เป๋นท่าเป๋นทางก็ ต๋อนบ่ายถ้าจะได้เปิดไปหาหมอละกะ ถ้าหากว่ามันบ่ดีมาก็จ๋ำเป๋นต้องจะต้องไป เฮาจะไปปู๊นนะ ถ้าว่าเฮาดูอาก๋านก่อนเนาะ ถ้าบ่ดีก็ต้องปู๊นนะ หมอโอภาสปู๊น มันต้องได้ฉีดยาก่อน มันถึงจะยังแควนมา ลองดูว่าต๋อนบ่ายนี่อาก๋านมันยังจะดีกับบ่ดี บ่ดีก็ต๋อนบ่ายผู้ส่งสการตานครับ เผาศพเผาซากแล้วก็คงจะเปิดละ ตะกี้นี้อาตมาภาพก็ได้ทิ้งท้ายไว้ว่า ศาสนาอื่นตี้บ่ใจ้พุทธเฮา ตี้เปิ้นสั่งฆ่าคน สั่งเผา เผาโฮงเฮียน เผาหยังต่างๆ ก็เพราะว่าเปิ้นบอกว่าบาปบ่มี คุณป้อบ่มี คุณแม่บ่มี คุณพระเจ้าพระธรรมบ่มี ธรรมะบ่มีในโลก บาปบ่มี บาปมีตี้แปะปู๊น 7 วันไหนก็ฆ่าแปะ แปะฮับบาปไปอะ ก็ป๊น คือความกึ๊ดตี้เปิ้นได้สั่งสอนกั๋นมา สืบกั๋นมา ฉะนั้นเปิ้นก็จึงบ่กั๋วว่า เพราะว่าบาปบ่ใจ้ ฆ่ามัน นะ เปิ้นฮ้องว่าแปะฮับบาปไป มันบ่อาจจะฮู้หยังได้ เพราะมันเป๋นเดรัจฉาน มันบ่อาจตี้จะปากอะหยังได้ คนเฮาก็จึงเรียกว่าบ่มีบาป อย่างตี้เฮาฟังข่าวกั๋นมา เฮาผ่อข่าวกั๋นมา เอาระเบิดไปไล่ซุกไว้ ต๋ามเมืองต่างๆ ต๋ามจังหวัดต่างๆ ถ้าเกิดว่ามันไประเบิดตึงหมดนี่นะ ญาติโยม ประเทศไทยจะบ่เหลือหยังละ ด้ามขวานทองจะบ่เหลือหยังละ ขวานทองจะเหลือก้า เหลือก้ามุย เหลือก้าขวาน จะเหลือฮู้บ่เหลือฮู้ ถ้าเกิดว่ามันระเบิดไปตึงหมดตึงมวล เนี่ย เพราะว่าขาดมนุษยธรรม ขาดธรรมะ บ่มีธรรมะ หันแก่อามิสสินจ้าง แล้วก็บอกว่า บาปบ่มี บาปมีตี้แป๊ะปู๊น คิงจะฆ่าคนเต้าใดก็ได้ บาปบ่มี ศรัทธาญาติโยม มันก็เลยเป๋นปัญหากั๋น เอาระเบิดไปไล่ซุกไว้ ซุกไว้ ถ้าเจ้าหน้าตี้เปิ้นต๋าบ่โวย ก็คงระเบิดกั๋นวินาศสันตโล วินาศฉิบหายกั๋นไปหมด แต่ด้วยเหตุว่าเจ้าหน้าตี้เปิ้นหูโวยต๋าโวย อาตมาก็ต้องขออนุโมทนาขอบใจ๋เจ้าหน้าตี้ ตี้เปิ้นเป๋นหูเป๋นต๋าหื้อแต๊ แล้วประเทศไทยก็รอดจากวิกฤต เกือบจะบ่รอดนะ ศรัทธาญาติโยม เกิดมันตูมตามขึ้นมาก็ จังหวัดอย่างต่างๆ เนี่ย ในภาคใต้เนี่ย ต๋ายกั๋น จะต๋ายกั๋นเต้าใด จะเกิดโศกนาฏกรรมเต้าใด แต่เจ้าหน้าตี้เปิ้นสามารถเก็บกู้ระเบิด เสี่ยงภัยอันตรายนะ เจ้าหน้าตี้เปิ้นก็เสี่ยงภัย เสี่ยงกว่าเฮา เฮาว่าอู้หวาดเสียว หวาดเสียว น่ากลัว แต่เจ้าหน้าตี้เปิ้นน่ะ เปิ้นหวาดเสียวกว่าเฮาก่อน เปิ้นต้องเสี่ยงภัย ในก๋านตี้จะทำลายระเบิดนั้นๆ ถ้าเปิ้นบ่ทำลายก็ เมืองไทยเฮาจะเหลือเต้าใดอะ แทบจะบ่เหลือเลย ศรัทธาญาติโยม แทบจะบ่เหลือ ดีบ่ดีก็ อิทธิพลของมันก็ จะกลืนกิ๋นกรุงเทพฯ จะเอากรุงเทพฯวินาศฉิบหายไปเป๋นเกิ่งปู๊นน่ะ จะเหลือเพียงน้อยเดียว ประเทศไทยจะเหลือน้อยเดียวตี้ น้อยตี้สุดเต้าตี้จะน้อย ถ้าเกิดว่ามันตูมตามขึ้นมา ความหายนะ ความวินาศ ความฉิบหาย เมี้ยะ ศรัทธาญาติโยม บ่เมี้ยะ รับรองว่าเรียบไปหน้ากอง ถ้ามันเกิดตึงตังขึ้นมา ตุ้มตั้มขึ้นมา แต่เจ้าหน้าตี้ อาตมาขออนุโมทนาขอบใจ๋เจ้าหน้าตี้ ตี้เปิ้นได้หันผิด หันผิด เปิ้นบอกว่าเปิ้นหัน เอ้ย มันบ่เข้าท่าโลนี่ อันนี้แสดงว่าเขาจะต้องซุกระเบิดไว้ เปิ้นพยายามไปผ่อ ไปผ่อแล้วเปิ้นก็สามารถทำลาย ขจัดทำลาย ก่อนตี้มันจะทำลายประเทศเฮาหื้อย่อยยับ ถ้ามันขึ้นเถิงกรุงเทพฯ สมมุติมันขึ้นภาคใต้ หมดลึง กรุงเทพฯไปเกิ่งนึ่ง แล้วมันจะเหลือหยังอะ ประเทศไทยเฮามันก็กุดดุด มันก็บ่เต๋มละ ไทยเฮามีเหนือใต้ เหนือใต้ กลาง ก็ไปเหลือหยัง มันก็จะเหลือแค่น้อยเดียว แหมเกิ่งนึ่งมันย่อยยับหมด มันก็บ่เหลือหยังละ ต่อไปข้าศึกต่างๆ มันก็ตุ๊ตั้งบุกละ มันก็ตุ๊ตั้งบุกขึ้นมา มันก็ตุ๊ตั้งจะเอาขึ้นมาก็ได้ เพราะประชากรของเฮาน้อย ประชากรของเฮาจะเหลือแค่ยิ้มมือเดียว จะไปสู้เขาบ่ได้ เนี่ย ศรัทธาญาติโยม อาตมาหันว่า คนเฮา ณ ปัจจุบันเนี่ย โอ้ มันก็เปิงหลวงพ่อพยอมว่า ธรรมะบ่ปิ๊กมา โลกาจะวินาศ มันก็เปิงกับข้ออรรถข้อธรรมของหลวงป้อพยอม เปิ้นว่าอย่างอี้แต๊ ธรรมะบ่ปิ๊กมา โลกาจะวินาศ ถ้าตี้ใดบ่มีธรรมะ บ่มีตี้ชำระ บ่มีตี้กล่อมเกลาจิตใจ๋ ตี้นั้นจะยุ่ง เฮาหันมา เฮาฟังมา ผัวเมีย โอ้ ฮักกั๋นปานจะกลืนกิ๋น ฮักกั๋นเนี่ย ปะโถ โถ โถ รักเธอเท่าฟ้า บ่เปิงใจ๋กั๋นมา มีดเล่นกั๋นเหีย ปืนเล่นกั๋นเหีย เตื้อต่อหน้าลูกต่อหน้าเต้า ลูกเต้าต้องเป๋นกำพร้า ลูกเต้าต้องเสียขวัญ ลูกเต้าไห้หาป้อ ลูกเต้าไห้หาแม่ เพราะว่าอันเนี้ยคือความ อันใดเป๋นความฮักของเปิ้นแต๊ล่ะ บ่มีความฮักซึ่งกั๋น ฮักกั๋นเพราะความหลง ฮักกั๋นเพราะความเมาเต้าอั้น เรียบร้อยแล้วก็เกิดความจังกั๋น ผิดใจ๋กั๋น เฮาฟังข่าวบ่เว้นแต่ละวัน ผัวกับเมียฆ่ากั๋นละลูกไว้ แล้วลูกจะไปอยู่ตี้ไหน ป้อมันไปติดคอก ป้อมันไปติดคอกเหีย แม่มันก็ต๋าย แล้วลูกใผจะฮับผิดชอบ ก็ต้องมาเป๋นทุกข์ กรมประชาสงเคราะห์ สถานฮับเลี้ยง ก็ต้องเอาไปเลี้ยง แต๋มหน่อยมันจะถามอย่างใด อาตมาเกยไปอยู่กับละอ่อนนะ ศรัทธาญาติโยม ละอ่อนตี้บ่มีป้อบ่มีแม่เนี่ย อาตมาเกยไปนวดไปหยังหื้อเขา สมัยก่อนๆ เมื่ออาตมาอยู่กรุงเทพฯ ก็เขาหันเฮาอะ ป้อขา ป้อขา เขาถือเฮาเป๋นป้อเลยนะ เขาบ่ใจ้ปี้นะ เฮาตั๋วเต้าใดไปหาเขา เขาก็ป้อขา ป้อขา ป้อครับ ป้อขา เนี่ย เพราะว่าหยัง เขาบ่มีป้อ บ่มีแม่ ถูกละถูกขว้างไป ถูกละถูกขว้างไป ก็เป๋นปัญหาสังคม ยิ่งบ่าเดี่ยวซ้ำฮ้าย อย่างตี้อาตมาว่านะ ผัวเมียอยู่ตวยกั๋น ฆ่ากั๋นต๋าย อ่ะ ผัวมันไปติดคอกเหีย เมียมันต๋าย แล้วลูกก็จะอยู่กับใผ ก็ต้องมาเป๋นตุ๊ก สถานฮับเลี้ยง ต้องเอาไปเลี้ยง แล้วเขาจะได้กิ๋นตี้ไหน เขาจะอยู่ตี้ไหน ในอนาคตกาลเขาจะเป๋นอย่างใด บางทีก็ฆ่าเมียมันต๋าย ผัวมันก็ฆ่าตั๋วเก่าต๋ายไปอะ แล้วลูกละไว้กับใผ เนี่ย เปิ้นฮ้องว่า คนโบราณเปิ้นตึงว่า กำพร้าป้อตี๋นแขวน กำพร้าแม่ตี๋นแขวน กำพร้าป้อป้อยังแขวน กำพร้าป้อไท้ ได้กิ๋นข้าวกับป๋า กำพร้าแม่มารดา กิ๋นน้ำต๋ากับข้าว คนโบราณเปิ้นว่าไว้ คติเตื๋อนอกเตื๋อนใจ๋ศรัทธาญาติโยม เยียะหยังควรกึ๊ด กึ๊ดเถิงหน้าลูกหน้าเต้า เขาเกิดขึ้นมาแล้ว สร้างหื้อเขาเกิด บางคนบ่จ้วยกั๋นเลี้ยง เอาปัญหาของตั๋วเก่าเป๋นใหญ่ หาเป๋นใหญ่ เฮาเป๋นใหญ่ บ่เปิงใจ๋กับปืนเล่น บ่เปิงใจ๋กับมีดเล่น เพราะว่าหยัง คนบ่าเดี่ยวมันอารมณ์มันฮ้อน อยู่ไปอยู่มาก็อารมณ์ฮ้อน อารมณ์ขด เพราะว่าหยัง ก็สื่อโซเชียลต่างๆ เกม มาเฮียนมาจากเกม เฮียนมาจากเกม มีปืนมีหยัง เอายิงยิงยิงเนี่ย เพราะมันได้หันจากเกมแล้วมันก็ย่อมจะอยากทดลอง ย่อมมาหันจากเกมแล้วก็อยากจะทดลอง ทดลองกับคนผ่อลอ เอาคนต๋ายสักคนลอ เมื่อคนต๋ายไป ต๋อนนั้นมือมันเปื้อนเลือดแล้วนี่ มือเป๋นเลือดแล้ว ก็บ่กั๋วหยังละกำนั้น บ่มีความยั้งคิด บ่มีธรรมะเข้ากล่อมเกลาจิตใจ๋ เพราะคนบ่าเดี่ยวเนี่ย บ่หื้อใผสอน ป้อแม่ก็สอนบ่ได้ ครูก็สอนบ่ได้ เนี่ย แล้วจะไปเอาอะหยังมาเป๋นสรณะตี้เปิ้ง จะเอาอะหยังมาเป๋นหลักยึดเหนี่ยวจิตใจ๋ล่ะ มันก็บ่มีกั๋นไปใหญ่ เมื่อมันบ่มีแล้ว เอาละ มันก็ขาดตี้เปิ้ง ขาดตี้ยึดเหนี่ยวตางใจ๋ ก็เลยเป๋นเหตุเป๋นผลตี้ว่า อ่ะ บ่เปิงใจ๋กับมีดเล่นกั๋นละ บ่เปิงใจ๋กับปืนเล่นกั๋นละ ผัวก็ต๋าม เมียก็ต๋าม บ่าเดี่ยวผัวก็สวก เมียก็สวก เพราะว่าหยัง ก๋านแต่งงาน บ่ได้มีก๋านอบรมสั่งสอนจากป้อแม่ฝ่ายใด เพราะว่าไปได้กั๋น โดยตี้แค่ความฮักกั๋น หันใจ๋กั๋น ก็เอาเป๋นผัวเป๋นเมียกั๋นไปแล้ว บ่ได้อบรมสั่งสอน สมัยก่อนป้อแม่สาว ป้อแม่บ่าว โอ้ จะลงตั้งลงหอลงเฮือนเนาะ เปิ้นสั่งสอนหื้อ อย่างนางวิสาขาแม่นก่อ อี่แม่วิสาขาเนี่ย ธนัญชัยเศรษฐีเปิ้นเถิงบอก เออ ไฟในจะไปเอาออก ไฟนอกจะไปเอาเข้าเน่อลูกเน่อ ฮักกั๋นแปงกั๋น ผัวเป๋นไฟ เมียเป๋นน้ำ เมียเป๋นไฟ ผัวเป๋นน้ำ สิ่งไหนหนักนิดเบาหน่อยอภัยหื้อกั๋นเน่อ เปิ้นสอนกั๋นน่ะ อย่างเก่งเปิ้นก็จะมีจุดยึดเหนี่ยว เออ อี่ป้อสั่งสอนไว้ อี่แม่สั่งสอนไว้ บ่าเดี่ยวมันหังอย่างอั้นน่ะเนี่ย บ่าเดี่ยวก็อย่างว่าน่ะ ตันเป๋นผัวเป๋นเมียก็จะเอาละ เผื่อป้อแม่ฮู้ โอ้ บ่ได้กั๋นเป๋นผัวเป๋นเมีย ป้อแม่มันก็จะว่าอย่างใดได้อะ อาจจะไปอะเน่อ ไล่ไป พอไล่ไปลูกตั๋วเก่าก็จะฆ่าตั๋วต๋าย เออ หาบ่ได้มันหาจะต๋าย เนี่ย มันหังเอาอย่างเอี้ย ศรัทธาญาติโยม แล้วเขาอยู่ตวยกั๋นก็บ่มีกั๋น ป้อแม่ก็บ่ได้อบรมสั่งสอน ป้อแม่ก็ฮับเอาเหีย จ๋ำเป๋นต้องฮับ ถ้าบ่ฮับก็ลูกจะฆ่าตั๋วต๋าย ก็ต้องฮับเอา ฮับเอาแล้วก็บ่มีโอกาสตี้จะได้สั่งได้สอน ป้อแม่ฝ่ายสาวก็บ่ได้สั่งสอนลูกสาว ลูกเขย ป้อแม่ฝ่ายบ่าวก็บ่ได้สั่งสอนลูกตั๋วเก่าแล้วก็ลูกไป เนี่ย มันเกิดปัญหาขึ้น เปิงใจ๋บางทีเอามีดปาดคอกั๋น บางทีก็ฆ่าต๋ายตึงลูกตึงเต้า บ่หื้อเป๋นภาระของสังคม แล้วก็มันได้อะหยังขึ้นมา พ่อง อย่างน้อยก็ไปฟังเปื้อได้ฮับเป๋นแนวกึ๊ด ประพฤติปฏิบัติ มีโอกาสแล้วควรไปสวดมนต์กับพระสงฆ์องค์เณรพ่อง อาตมาฝากไว้แต่เอี้ยเน่อ สำหรับปกิณกธรรมะวันนี้ บ่ได้ว่าหื้อใผ บ่ได้จงใจ๋ว่าหื้อผู้ใดผู้นึ่ง หรือกลุ่มใดกลุ่มนึ่ง หื้อได้ฮับความเสียหาย อาตมาหวังอย่างยิ่งว่าศรัทธาสาธุชน ชาวพุทธ คนเมืองของเฮา คงจะได้ฮับน้ำธรรมกำอู้ อันน้อยนิดตี้อาตมาเอาหื้อวันนี้ หวังว่าศรัทธาญาติโยมก็คงจะไปนำไปประพฤติปฏิบัติ แล้วสั่งสอนลูกสั่งสอนหลาน หื้อตั้งอยู่ในความบ่ประมาท ตั้งอยู่ในความบ่เลินเล่อ ตั้งอยู่ในความบ่ลาสา อาตมาภาพฝากไว้แต่เอี้ยเน่อ ในสำหรับวันนี้นะ บางคนฟังแล้วก็ เอ้อ วันนี้ใค่แฮงไปหน่อย อาตมาก็บ่ได้แฮง อาตมาก็ผ่อแล้วว่ามันบ่แฮง ถ้ามันบ่มีเฮาก็บ่เอามาอู้ แต่เรื่องมันมีเฮาเถิงเอามาอู้เนาะ ฉะนั้นจาวเหนือล้านนาเฮาเป๋นผู้ตี้มีธรรมะอยู่กับจิตกับใจ๋ อะหยังก็จ้างมันเต๊อะศรัทธาญาติโยม อันนั้นเอาธรรมะ เอาวัดวา แก้วเจ้าตังสาม พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งของเฮา ดีนักแล คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณพระพุทธ 56 คุณพระธรรม 38 คุณสังฆะ 14 อันนี้แหละคือเป๋นสิ่งตี้แท้จริง ในก๋านประพฤติปฏิบัติของเฮา เอาละศรัทธาญาติโยม วันนี้อาตมาภาพก็ได้หื้อธรรมะไป ก็หันว่าปอสมควรแก่ก๋าลเวลา วันนี้อาตมาภาพก็จะวางสายเจ๊าอีกหน่อยเนาะ เฮาอู้ไปอู้ไปก็เรื่องเครียดๆ มันก็นักละ ต่อไปเฮาก็จะมาวางสายหื้อกับศรัทธาญาติโยมได้โทรกั๋นเข้ามาเน่อ แล้วก็แสดงความคิดเห็นมาก็ได้ อาตมาอนุญาต บ่ถ้ากั๋วอาตมาโขด ในก๋านตี้อาตมาอู้ไปนี่นะ ถ้าว่าญาติโยมหันว่าบ่ดีก็ว่า มันบ่เหมาะก็ว่าไปเลย บ่ต้องกั๋วอาตมาโขด อาตมาวางสายหื้อเน่อ 083 761 1775 083 761 1775 อาตมาวางสายหื้อแล้วเน่อ วันนี้ฟังแล้วญาติโยมมีอย่างใด บ่ถ้าว่าไปว่าม่วนบ่ดาย ม่วน ม่วน ม่วนนะ บ่ต้องไปว่า ญาติโยมฟังแล้วมันก็ม่วนกู้ต๋นกู้องค์ แต่อาตมาต้องก๋านสาระว่า เออ ญาติโยมฟังแล้ว มันถูกก็ว่าบ่ถูก มันบ่ถูกก็ว่ามันบ่ถูก มันถูกก็ว่ามันถูก เอาก็ต๋ามนี้ก็แล้วกั๋นเนาะ เอ้า มีก็แห เอาโทรเข้ามาเน่อ 083 761 1775 วางสายหื้อละเน่อ ตังห้วยตองสัก ได้ยินอยู่นะ วิทยุอาตมาก็เปิดไว้นอกปู้นเนาะ ตังสถานีอื่นเป๋นจาใด แจ้งก๋านฮับฟังมาตวย แจ้งก๋านฮับฟังมาตวย แล้วก็อย่างตี้อาตมาว่า ใผจะแสดงความคิดเห็นมาก็น้อมเจิญเจริญปอนเน่อ เออ เอามา เจริญปอน อ้าว แม่แก้ว สิงห์แก้ว เจ้า ฟังเน่อ อยากจะทำบุญกระจุกฟังเน่อ วันนี้ ม่แก้วเนาะ เจ้า เจ้า ยัง แม่ฟังนี่ ยังจะมา ทำหน้ากับหัวเสียง กินข้าวเช้า กิน ไป เอาผัวกับแม่ อู้ป้ออู้แม่ ป้อแม่อู้ละ ป้อเอากั๋นแล้วเนาะ นั่นน่ะ โอ้ เปิดตี้ลูกกิ๋นออกมานี่นะ เจ้า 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 เป๋นก๋ำลังใจ๋เน่อ เจ้า ยินดีแม่เน่อ เจ้า ยินดีแม่แก้ว สิงห์แก้ว แม่แก้ว สิงห์แก้วนี่เปิ้นอยู่ต้าโป่ง ลำปางเน่อ เอาแม่วางสายหื้อจิม โยมแม่แก้ว สิงห์แก้ว วางสายหื้อจิม เออ นั่นกะ เอ้า โยมตะกี้เข้ามาเน่อ 083 76175 เจริญปอน แม่เพ็ญ คนสู้ชีวิต มันกิ๋นนมสาว ใส่ชาติบ่ได้ นั่นน่ะกะเนาะ นั่นละ ก่อนกิ๋นนมแม่มันดีเนาะ นั่นน่ะ แต่เด็กๆ ดีๆ เน่อ เอา ขอบคุณแม่เพ็ญ ขอบคุณ อย่างเงี้ย อาตมาชอบดี จะว่าหยัง อันใดตี้มันถูกเขาก็ว่าถูก อันไหนตี้มันผิดเขาก็ว่าผิด มันฉะฉานดี มันแล้วใจ๋ดี ศรัทธาญาติโยมเนาะ เอ้า ใผจะมาแถม เอ๊ะ ยายน้อยหายไปไหนนี่ ยายน้อย ยายน้อยกาดนัด เออ มาอู้มาจ๋ากั๋นแต๊ บ่มีเสียงแม่น้อยก็งอมเหมือนกั๋นนะ 083-761-1775 มาเลยเน่อ มาเลยเน่อ ศรัทธาญาติโยม ลำปางมานึ่ง ละปูนมานึ่ง มีตังใดแถมหาตี้จะโทรอู้ เจริญปอน นมัสการอาจารย์ นมัสการครับหลวงตา ตัวหลัง สี่ตัวหลังนี่จ๋ำไม่ได้ อะไรเนี่ย 1775 อ๋อ ไม่ใช่ 0135 เนาะ ฮัลโหล ฮัลโหล 0135 นะ ครับผม ครับ ครับ นมัสการหลวงตา ก็คัดได้เบอร์ 0135 เน่อหลวงตาเน่อ เจริญปอน จากตังใดป้อ อันสุมาเต๊อะ โยมป้อปิดวิทยุ โยมป้อก่อนเนาะ เออ เออ นั่น เออ อี้ก่า ป้อครูยืนนี่เนาะ ป้อบุญยืน ลำปาง เอา เออ วันนี้แตนเปิ้นบ่ได้ป้อ วันนี้แตนเปิ้นบ่ได้ ปกติของอาตมาจะเป๋นวันก๋าน ช่วงบ่าย 3 โมงเถิง 5 โมง กับวันอาทิตย์ วันอาทิตย์ก็ตี 3 เถิงตี 4 เกิ่ง อย่างเงี้ย อ้าว ยินดีป้อบุญยืนเน่อ เอ้า อี้ก่า ยินดีเน่อ เจ้า ครับ ยินดีป้อเน่อ เออ เออ ทำตี้บ้านเนาะ เออ ได้ ได้เหมือนกั๋น เออ ไปบ่ได้ก็ตี้บ้านเน่อ ครับ ไปตี้บ้านก็ ตี้วัดบ่ได้ก็ทำตี้บ้านเน่อป้อเน่อ เอ้า เอ้า ครับ เออ เอา อนุโมทนาป้อบุญยืนเน่อ ครับ สาธุ ครับ สาธุ ครับ โยมป้อเน่อ อันนี้เป๋นก๋ำลังใจ๋โยมป้อเหมือนกั๋น โยมป้อกดวาง โยมป้อกดวางหื้อจิม สุมาเต๊อะ โยมป้อกดวางหื้อจิม สายอื่นก่ำลังจะเข้ามา สายอื่นจะเข้ามาเนาะ เน่อ ศรัทธาญาติโยมสาธุชนตังหลาย เออ อาตมาจะต้องกดวาง เอ้า เอ้า อาตมาไปอะนะ เจริญปอน ไหว้สาครับ ครับ โอ้ ป้อหนานประเสริฐ วิหนานประเสริฐมาแล้ว นั่นนะเนาะ วิหนานเนาะ ครับ สีคำเรดิโอเนาะ อ้าว สาธุ สาธุ ยินดี วิหนานเน่อ วิหนานประเสริฐ นาน้อยนาแดง จังหวัดน่านเน่อ เอ้า ยินดีเน่อ อุ๊ยเน่อ ยินดีเน่อ วิหนานประเสริฐ นาน้อยนาแดง เอ้า มา สายซ้อนเข้ามาตะกี้ จอนขี้ข้างก็เข้ามา 031775 เจริญปอน วูแม่น้อม แม่น้อมสุภาวงศ์ ว่าจะใดแม่น้อม อ้าว ขอบคุณแม่น้อมเน่อ ยินดีแม่น้อมนักๆ แม่น้อมสุภาวงศ์ เอามาแถม 0837611775 อ่ะ โทรกั๋นเข้ามาวันนี้ หื้อนักหน่อย เจริญปอน แม่พิสมัยเนาะ แม่พิสมัย ได้ไหว้พระตวยกั๋น เออ นอนวัดภาษาเนาะ อนุโมทนาเน่อ ครับ อ้าว ขอบคุณเน่อ ขอบคุณเน่อ แม่ แม่ โยมแม่พิสมัย นางแล จากลำปาง เออ นะ มา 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 ศรัทธาญาติโยมใผตี้จะโทรเข้ามา 0837611775 ยินดีกับศรัทธาญาติโยมกู้เสียงกู้สายเน่อ เจริญปอน อาจารย์ อาจารย์ จากตางใด ดอยสุเทพครับ อ๋อ ดอยสุเทพเนาะ เห็นอยู่ แต่เพราะมันใกล้นี่เนาะ ครับ ครับ ในเรื่องกู้เรื่องการเมืองฟังกันดีละ เพราะว่าคนเฒ่าบางทีก็บ่เข้าใจ๋เนาะ ฟังแค่วิทยุพ่องอย่างเงี้ย มันสื่อสารคนเฒ่ากับคนหนุ่มอะ อ๋อ ไว้อะ ดีแล้วครับ ครับ เพราะว่าหลวงปู่เจ้าคนเฒ่าอะ ผมช่วยเปิ้นเนี่ยนะ นะครับ พักนั้นพักนี้ได้นะครับ แล้วก็ทีเนี้ยแล้วก็โอเคครับ นมัสการ นมัสการ เวลาน้อยเนาะ ครับ ยินดีเน่อ โอ้ ดอยสุเทพเปิ้นก็ฟังเน่อ ดอยสุเทพเปิ้นก็ฟัง เปิ้นฟังจาก 104 เนาะ วัดฝายหิน เออ ก็อนุโมทนาบุญกับทุกท่านเน่อ ตี้เปิดวิทยุฮับฟังนะ จะอยู่จุดไหนตางใด เอ๊ะ วันวางนี้ตางฝางหายเน่อ ฝางแม่อายไชยปราการ หาย กั๋นไปนักไปหนา ป้อบุญตาน ป้อบุญตาน ไปตางใดป้อบุญตาน ช่วงนี้บ่โทรมาพ่องเนาะ ป้อหนานปาน บ้านทา หลายต้านนี่บ่ได้โทรมาเนาะ โทรมาหากั๋นพ่องเน่อ โทรมาหากั๋นพ่อง โทรมาหากั๋นพ่อง ตังหลายๆ ตี้หลายๆ ตาง ตังลี้ก็หายไปนักนะ เอ้า ใผจะโทรเข้ามา 083-761-1775 083-761-1775 เอา โทรเข้ามาได้อยู่เน่อ เวลายังปอมีอยู่นะ โทรเข้ามาหากั๋น ศรัทธาญาติโยมว่า ญาติโยมก็ลองโทรเข้ามาอู้มาจ๋ากั๋น อันใดถูกก็ว่าต๋ามถูก อันใดผิดก็ว่าต๋ามผิด บ่ถ้ากั๋วว่า กั๋วอาจ๋ารย์จะโขด เฮาไปโขดเยียะหยัง อันไหนตี้ญาติโยมจะแนะนำได้ก็แนะนำมา ก็เปิ้นเถิงว่า ปี้ฮู้สอง น้องก็ฮู้นึ่ง ศรัทธาญาติโยมเนาะ ปี้ฮู้สอง น้องก็ฮู้นึ่ง ก็จ้วยกั๋น ติเตียนกั๋นมา ติดีกว่าชมบ่ดาย ศรัทธาญาติโยม ตินี่เฮาจะได้ฮู้จุดบกพร่องของเฮา ถ้าชม ชมเข้า ชมเข้า เฮาก็เหลิงตั๋ว ฉะนั้นติเนี่ย หื้อตินักๆ ในอาตมาออกรายก๋านเนี่ย บ่ต้องไปชมมัน บ่ต้องไปเอ็นดูมัน เอ็นดูอาจ๋ารย์เอ้ย อันใดก็ว่าดีหมด เฮาก็ว่าไปติ๊กๆ เฮาบ่ฮู้จุดของเฮา อันไหนตี้มันหันว่า ญาติโยมหันบ่เป๋นท่า ว่าไปเลย อันอย่างอั้นน่ะ มันจะดีกว่า ติดีกว่า ดีกว่าจะมาชมกั๋น ชมกั๋น เฮาก็บ่ฮู้จุดด้อย เฮาก็อู้ไปติ๊กๆ บางสิ่งบางอย่างมันก็จะเหลิงตั๋วไป เจริญปอน ครับผม จากตางใด โทรจากคนพิการแม่โจ้ครับผม อ๋อ คนพิการเนาะ ครับผม น้องกบครับผม น้องกบเนาะ ครับผม น้องกบเปื้อนน้องเบี้ยวเนาะ เอา น้องกบนี่หายไปเมินแล้วนี่ ครับผม ครับ พอดีฟังแล้วก็นี่ได้คติธรรมเยอะครับ แต่ความเท่าเทียมของสังคมนี่ก็ยังน้อยอยู่ครับ พระอาจารย์ครับผม ครับ เนาะ ครับผม แม่นนะ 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 ครับผม ครับผม โอเคนะครับผม อ้าว ขอบคุณน้องกบเน่อ ยินดีน้องกบเน่อ ครับ นมัสการครับ น้องกบ น้องเบี้ยวมีไหน เปื้อนตั๋วมาแล้วนะ น้องเบี้ยวมีไหน เปื้อนตั๋วมาแล้ว น้องกบมาแล้ว น้องบ่ซื่ออ่ะ มา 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 น้องกบเปิ้นมาแล้วนะ ก็เดี๋ยวเวลาจะหมดเน่อ น้องบ่ซื่ออ่ะ เวลาจะหมดนะ น้องบ่ซื่ออ่ะ คนเฮาก็มีอย่างเอี้ยเนาะ ศรัทธาญาติโยม อาตมาก็ฮับทุกเสียงทุกสาย บ่ว่าจะฮับแขนงใด คนพิการก็โทรมา เพราะว่าเฮาหัวอกเดียวกั๋น คนพิการเฮาก็ต้อนฮับ คนดีเฮาก็ต้อนฮับ นะ อาตมาบ่เลือกชั้นวรรณะ เฮาก็เหมือนเปิ้น เปิ้นก็เหมือนเฮานั่นน่ะ ศรัทธาญาติโยม คนเหมือนกั๋น อาตมาถึงชอบ มันมีบทเพลงนะ ของแม่บุปผาสายชนนี่ เปิ้นบอกว่า อย่าให้คนจนคนรวย ไม่ช้าก็ม้วยมรณา คนดีคนบ้าไม่ช้าก็ตายเหมือนกั๋น มันตึงตายเหมือนกั๋นหมดอะ จะดีหรือไพร่ จะคนอย่างใดมันก็ตึงหนีบ่ป๊นกฎเกณฑ์ของชีวิต เถิงเวลามันก็ต้องไป ฉะนั้นรังเกียจกั๋นไปเปื้อหยัง ไอ้สุขเน่อ ไอ้สุขตี้อยู่พระบาทตากผ้า ณี งานประเพณีเปิ้นเอาอันจิ๊นหมูมาหื้อ ไอ้สุขนะ เมื่องานประเพณี บ่ได้อู้กั๋นดีสักกำเลย ไอ้สุขเน่อ มันงานประเพณีเนี่ยมันก็ยังว่านะเนาะ ไอ้สุขเนาะ ต้อนฮับแขกตวยหยังตวย เออ ก็สุมาไอ้สุขตวยเน่อ แล้วก็ไอ้สุขห้วยบ่าควัดเน่อ ไอ้สุขตี้อยู่ห้วยบ่าควัด ไอ้สุขปี้แก้ว เป๋นจาใดฮะ ปี้แก้วบ่ค่อยได้น้ำมนต์กาสิงห์พ่องกะ ปี้แก้ว บ่ได้ปากั๋นเมินเน่อ เอาอยู่ก่อน้ำมนต์กาสิงห์อะ ไอ้สุขปี้แก้ว แล้วก็ไอ้สุขพระบาทตากผ้า แล้วก็ใผแถมหม้อ เออ ผู้ตี้พิก๋านก็ดี บ่พิก๋านก็ดี อาตมา ตางใดแม่ อ๋อ แม่ปราณี มอมอ หายไปเมิน หายไปเมินแล้วนี่ อี่แม่ปราณีอะ อ๋อ ได้ก็ฟังอย่างเดียว โอ้ อีกอะ วัน ตังฝางนี่ค่อยเงียบไป อ๋อ งานมัน เออ บ่เป๋นหยัง ครับ โอ้ ดีละ ดีละ ยังเก่งก็ขอฟังกั๋นตลอดเน่อแม่เน่อ ยินดีแม่ปราณี อ้าว ยินดีเน่อ อ้าว ขอบคุณเน่อแม่ปราณี แม่ปราณี เจ้า แม่ปราณี มอมอ แม่ปราณี มณีจร มณีจรมาละ มณีจักรมีไหน แม่จันสม ไปเฝ้าพระเจ้าหินปู้นก้า แม่จันสมอะ แม่คำหลวงปู้น ครับ ครับ น่าจะเป็นหลวงพ่อสังวรศรีลาภิรักษ์เนาะ ครับผม ครับผม วัดไซมูล ครับ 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 ขอบคุณครับหลวงตา นมัสการครับ หลวงตากฤษ ปางโม่ ปางโม่นี่อยู่เจียงดาวเนอะ ศรัทธาญาติโยม อ้าว อ่ะ มีอยู่ มีอยู่ เวลายังบ่หมดเตื้อ มัน อาตมาตั้งไว้ตี้ 54 ต๋อนนี้ 43 เออ ยังมีเวลาอยู่ อาตมาก็ดูเวลา ฟังเวลาไปก็งงนะ ป้อหลวงวิน ครับ ป้อหลวงวิน ป้อหลวงวิน สันขี้เหล็ก ครับ ฟังอยู่เลย อ้าว ฟังอยู่เนาะ ครับ อีกา อีกา ป้อหลวงวิน เป๋นกั๋น อาจ๋ารย์ วันนี้อาจ๋ารย์วันไหนล่ะอาจ๋ารย์ เอา อันถ้าของอาตมาแต๊ๆ จะเป๋นเจ๊าวันอาทิตย์เน่อ เจ๊าวันอาทิตย์ตี 3 เถิงตี 4 เกิ่งเน่อ ป้อหลวงวิน เปิดหาคำถามว่าวันนั้นนะ เออ ปะวันนี้นะ กะปะวันนี้เนาะ อันป้อหลวงวินฟังคลื่นหยัง เออ นี่กะ 104 ตรงนี้อะ เพราะว่าตาง อ๋อ ดอยหมอก ดอยหมอกเปิ้นฮับอยู่เนาะ ครับ ของคุณโยมดารุณีเนาะ เออ แต่กะ บ่ได้เอ่ยเถิงเปิ้น นึกว่าเปิ้นบ่ฮับอี้เนาะ กู้เตื้อ บ่ฮับกะ โอ้ เออ โอ้ ต่อไปจะได้เอ่ยเถิงเปิ้นตวยพ่อง ขอสุมาเน่อ โยมดารุณีเน่อ ยินดีป้อหลวงวินเน่อ ครับ ครับ ไหว้สาครับ ป้อหลวงวิน สันขี้เหล็ก ป้อหลวงวิน ป้อหลวงวิน อันนี้เปิ้น แต๊กะ เพราะว่าเฮาบ่ได้เอ่ยเถิงเปิ้น เฮาก็กึ๊ดว่าเปิ้นบ่ฮับลูก ตางเจียงฮายเฮาก็ว่าเปิ้นบ่ฮับ แต่เป๋นว่าเปิ้นมีอยู่ดอยหมอกเรดิโอ ทีมงานของคุณโยมดารุณีเนาะ อ้าว โทรเข้ามาแถมเน่อ 0837611775 มาไหน ยายน้อยหายแต๊ ยายน้อย เออ เตอนี่มาปิ๊นขาวปิ๊นก้อนน่ะนะ ยายน้อย เออ วันนี้ไปไหนฮะ เออ มาเน่อ มาเน่อ ยายน้อย ยายน้อยกาดนัด ปันดอนหลง แม่อารีต้นเปา ไปตางใดแม่อารี แม่บุญกอกอ เซาะหากั๋นนะเน่อ เซาะหากั๋นนะเน่อ เอาปามาเซาะหาหมู่เดียวกั๋นนะเน่อ แม่กรกมล เมื่อคืนนี้ขอโทษด้วยนะแม่กร เมื่อคืนนี้ก็เล่านิทานจบก็ เล่านิทานจบก็ อาตมาภาพก็ขอตัว เพราะว่าจะต้องตื่นเช้า และอีกอย่างหนึ่งก็ไม่ค่อยสบายด้วย เมื่อวาน เมื่อคืนนี้ ขนาดวันนี้ก็ยังลากสังขารมาอู้อยู่นะ ศรัทธาญาติโยมว่า ถึงแม้ว่าร่างกายจะบ่เต็มร้อยนะ แต่ก็ลากสังขารออกมาอู้กั๋นอยู่ เพราะว่าหยัง เพราะว่าภาระหน้าตี้ ภาระหน้าตี้ตี้เฮาจะต้องฮับผิดชอบ งานตี้เปิ้นโป๋งหื้อเฮา แหมนึ่งแล้วสอง เปอร์เซ็นต์ร่างกายเหีย เมื่อเปิ้นโป๋งหื้อเฮาแล้ว เฮาก็จ๋ำเป๋นตี้จะต้องฮับผิดชอบในงานตี้เปิ้นมอบหื้อเฮา เยียะ ศรัทธาญาติโยมว่า แล้วมันเป๋นงานเผยแพร่ธรรม งานเผยแพร่ทางอากาศ เฮาก็จ๋ำเป๋นตี้จะต้องลุกมา เหนื่อยเพียงไหนก็ต้องลุกมา ถ้าเฮาบ่เผยแพร่ธรรม ใผจะมาเผยแพร่ธรรม นับวันนับวันก็ตังพระสงฆ์องค์เจ้า บ่ใจ้ว่าอาตมาว่านะ มันก็หาเหียมไปเหียมไป สำหรับพระสงฆ์องค์เจ้าตี้จะมาเผยแพร่ธรรมออกอากาศ เผยแพร่ธรรมอย่างเฮาๆ เนี่ย วิทยุชุมชน บางคนถามว่า ท่านอาจารย์ ท่านอาจารย์ได้ปัจจัยเต้าใด ได้ก้าเหนื่อยก่อ บ่ต้องไปถามหามันนะ ศรัทธาญาติโยม บ่ต้องไปถามหามัน บางคนถามว่า โอ้ ถ้าเป๋นผมนี่ผมบ่ได้หรอกอาจารย์ บ่ได้หยังตอบแทน ก็เยียะใด โอ้ ไปไหวอะใด ครอบครัวก็ปอครอบครัว บ่ไหว บ่ไหว งานเสียสละเนี่ยบ่ไหว ก็ถ้าเฮาคิดว่าบ่ไหว มันก็บ่ไหวอยู่วันยังค่ำนั่นน่ะ ศรัทธาญาติโยม อันนี้ ถ้าเฮาคิดว่ามันบ่ได้ มันก็ตึงบ่ได้นั่นน่ะ ถ้าเฮาไปคิดเถิงงาน เฮาจะคิดหาก้าเอาประโยชน์ก๋ำไร โดยบ่คิดเถิง หื้อธรรมะแก่ญาติโยมไปแล้ว นี่นะ เดี๋ยวเฮาไปคิดเถิงก้าจะเอาไปตั๋วเงินนี่นะ มันก็จะเป๋นอย่างอั้นน่ะ ส่วนมากจะบ่ไหว เออ อันใดก็เฮา อันใดก็เฮาก็ต๋ายกาอาจ๋ารย์ อะไรก็กู เออ อะไรก็กูอะ ไปเผยแผ่ธรรมก็เสี้ยงก้ารถ แต่ถ้าเฮาคิดอย่างอั้นก็เป๋นอั้นนะ อะไรก็กูอะ เป๋น เฮาจะไปคิดอย่างอั้น เฮาคิดเอาผลประโยชน์ตี้ศรัทธาญาติโยมจะได้ฮับดีกว่า ก็คือได้ฮับธรรมะจากพระสงฆ์องค์เจ้า พระสงฆ์องค์ หื้อได้ 10 คน บ่ได้ก็หื้อได้นึ่งคนตี้เปิ้นฟังอยู่ เอาละ อาตมาก็ปอใจ๋ละ ปอใจ๋ละ เปิ้นก็ ตี้เปิ้นฟังมา เปิ้นก็ตอบแทน เออ ศรัทธาญาติโยมเปิ้นฟังอยู่เน่อ เนี่ย เฮาบ่ต้องไปกึ๊ดอะหยังนักละ จะไปกึ๊ดเอานัก บางคนบอก โอ้ งานเสียสละผมบ่ลุก มันต้องได้พ่องกะ ถ้าเอาไปกึ๊ดอั้นนี่ ลิ้นเซาะเหงือกเลยญาติโยม ลิ้นเซาะเหงือกเลย ถ้าไปกึ๊ดอั้นน่ะ บ่ได้ เออ เฮาจะงานอิสระ งานวิทยุชุมชน เพื่อความเสียสละ ญาติโยม ตุ๊เจ้าเสียสละ ญาติโยมก็ต้องเสียสละ โดยก๋านฟัง ฟังไป อันใดบ่ถูกก็หื้อตำหนิติเตียนมา ต๋านะ ญาติโยมบ่ต้องไปกึ๊ดอะหยังนักเนาะ บ่ต้องไปกึ๊ดอะหยังนัก อาตมาจะพยายามเน้นย้ำประจ๋ำว่าญาติโยมบ่ต้องไปกึ๊ดอะไรมากๆ กึ๊ดอะไรมากๆ มันกึ๊ดไปทำไม กึ๊ดไปมันก็บ่ได้อะหยังขึ้นมา เอามาจ้วยกั๋นสร้างสรรค์ดีกว่า จ้วยกั๋นสร้างสรรค์ จ้วยกั๋นสร้างความดีดีกว่า ถ้าเฮากึ๊ดเถิงความดี เฮาจะสบายใจ๋ เอาความดีไว้ ธรรมะเหมือนน้ำใส ไหลเย็น ธรรมะเฮาเนี่ยเหมือนน้ำใส ไหลเย็น ศีลธรรมกรรมฐานเฮาเป๋นน้ำใสไหลเย็น ตี้ชโลมจิตใจ๋คนเฮา ตาน ศีล สมาธิ ปัญญา มีสามข้อเต้าอั้นนะ ถ้าศรัทธาญาติโยมจะปฏิบัติ ในช่วงเข้าพรรษานี่อาตมาก็ฝากไว้กับศรัทธาญาติโยมเน่อ ใผจะไปอาบน้ำฟังธรรมตี้วัด หรือว่าใผตี้ไปบ่ได้ก็ปฏิบัติตี้บ้าน แต่ว่าตี้บ้านนั้นมันจะอึกทึกครึกโครมไปหน่อย ญาติโยมก็ต้องก้อยทำใจ๋ไป ทำใจ๋ไป โดยบ่ต้องไปกึ๊ดอะไร ถ้าเฮานั่งบ่ได้เนี่ย ได้ภาวนอนไปเลย นั่งบ่ได้ก็ภาวนอนไปเลย พุทโธ พุทโธไปหั้นนะ มันหลับไปหรอกก็หลับไป ก็จ้างมันหยัง หลับไปก็หลับไป ภาวนาไปเต๊อะ พุทโธ พุทโธไปติ๊กๆ ภาวนอนไป เอ๊ะ เปิ้นเอาสติคนต๋ายไปใจ๊กาอาจ๋ารย์ คนใก้จะต๋ายไปใจ๊กา เฮาจะไปกึ๊ดเนี่ยหยังอะ เออ เฮาจะไปกึ๊ดอย่างอั้นกา บ่ต้องไปกึ๊ดอย่างอั้น เฮากึ๊ดเอา นอนพุทโธก็ได้ นั่งพุทโธก็ได้ มันตึงได้หมด เอาละ อาตมาบริหารเวลาพอสมควรเน่อ วันนี้ก็เวลาหมด หมดเวลา ก็บอกกั๋นกำๆ เน่อ วันนี้ใผเป๋นญาติของแม่ตูนแก้ว ปัญญาแก้ว หรือว่าแม่ตูนแก้ว จายพรเน่อ วันนี้เปิ้นจะส่งสการตานคาบละ เปิ้นจะฌาปนกิจศพละวันนี้ ต๋อนบ่ายเปิ้นก็จะฌาปนกิจศพ อันนี้ก็แจ้งกับศรัทธาญาติโยมตี้ฮู้จักมักคุ้นแม่ตูนแก้วเน่อ เปิ้นตั้งศพบำเพ็ญกุศลไว้บ้านสันเหมืองนี่เน่อ ตำบลหนองล่อง อำเภอเวียงหนองล่องนี่นะ ใผฮู้จักแม่ตูนแก้วก็มาฮ่วมส่งสการตานคาบ ส่งดวงวิญญาณของแม่ตูนแก้วขึ้นสู่สรวงสวรรค์จั๊นฟ้าตวยเน่อ อาตมาภาพได้ประคับประคองเวลา ก็หันว่าพอสมควรแก่กาลเวลา อาตมาก็จะขอลาศรัทธาญาติโยมไปก่อน ขอบคุณตี้ศรัทธาญาติโยมได้ฟัง ขอบคุณทุกเสียงทุกสาย ขอบคุณทุกสถานี วันนี้ แล้วก็ตี้ขาดบ่ได้ ขอบคุณเจเจเน่อ เจเจเน่อ เจเจนี่ก็เป๋นตั๋วนำตี้หื้ออาตมาภาพได้โทรแล้วก็เชื่อมโทรศัพท์เข้าหากั๋น ก็มีเจเจก็ ศรัทธาญาติโยมก็บ่ได้ฟังนะ เนี่ย ฮ้ายก็มีตี้มัน ดีก็มีตี้มันนะ ศรัทธาญาติโยมว่า ฮ้ายก็ในมันนะ ดีก็ในมันนั่นนะ จ้วยกั๋นไป กำกิ่วกั๋นไป เนาะ ศรัทธาญาติโยม แล้วก็ทุกสถานีตวยเน่อ อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุผู้จุคนเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญ